రాత్రి 10 గంటల తర్వాత మ్యూజిక్ బంద్ విషయంలో పబ్బులకు తెలంగాణ హైకోర్టులో ఊరట లభించింది. ఈ వ్యవహారంపై మరోసారి విచారణ చేపట్టిన హైకోర్టు సింగిల్ బెంచ్ తీర్పుపై కీలక వ్యాఖ్యలు చేసింది. రాత్రి 10 గంటల తర్వాత పబ్లలో మ్యూజిక్ బంద్ అంటూ గతంలో సింగిల్ బెంచ్ తీర్పునిచ్చింది. ఈ తీర్పును సవాలు చేస్తూ అప్పీల్కు వెళ్లాయి నేషనల్ రెస్టారెంట్ అసోసియేషన్, హైదరాబాద్ రెస్టో లాంజ్ అసోసియేషన్. దీనిపై విచారించిన హైకోర్టు సింగిల్ బెంచ్ తీర్పు జూబ్లీ హిల్స్ లో ఉన్న 10 పబ్బులకు మాత్రమే వర్తిస్తుందని తెలిపింది. రాత్రి 10 గంటల తర్వాత మ్యూజిక్ బంద్ విషయంలో పబ్బులకు తెలంగాణ హైకోర్టులో ఊరట లభించింది. ఈ వ్యవహారంపై మరోసారి విచారణ చేపట్టిన హైకోర్టు సింగిల్ బెంచ్ తీర్పుపై కీలక వ్యాఖ్యలు చేసింది. రాత్రి 10 గంటల తర్వాత పబ్లలో మ్యూజిక్ బంద్ అంటూ గతంలో సింగిల్ బెంచ్ తీర్పునిచ్చింది. ఈ తీర్పును సవాల్ చేస్తూ అప్పీల్కు వెళ్లాయి నేషనల్ రెస్టారెంట్ అసోసియేషన్, హైదరాబాద్ రెస్టో లాంజ్ అసోసియేషన్. దీనిపై విచారించిన హైకోర్టు సింగిల్ బెంచ్ తీర్పు జూబ్లీ హిల్స్ లో ఉన్న 10 పబ్బులకు మాత్రమే వర్తిస్తుందని తెలిపింది.